హాయ్ హలో అందరికీ గుడ్ ఆఫ్టర్నూన్. నేను మొన్న షార్ట్‌లో వాషింగ్ మిషన్ అడిగాను కదండీ మా వారిని. అందుకని చెప్పి నాకిప్పుడు వాషింగ్ మిషన్ తీసిచ్చారు అని అనుకుంటున్నారా మీరంతా? కాదండి. మా ఇంట్లో అసలు వాషింగ్ మిషనే లేదనమాట ఇన్ని రోజులు. ఈ వాషింగ్ మిషన్ నేనిప్పుడెందుకు తీసుకున్నానో చెప్పాలంటే ఒక పెద్ద కథే ఉంది. ఏం లేదండి, నేను ఒక 15, 20 ఇయర్స్‌గా నాకు ధోబి అనే ఒక ఆవిడ ఉతికి వెళ్ళేదనమాట వాష్ చేసి బట్టలు. కానీ ఆవిడ ఏం చేసిందంటే వారానికొకసారి వచ్చి వెళ్తుందనమాట. ఆమె చాలా బట్టలు ఉతికేస్తుంది వారానికొకసారి రావడం వల్ల. అప్పుడేమవుతుందంటే మేము ఇంట్లో ఒక చిన్నపాటి యుద్ధం జరుగుతుందండి. ఎందుకంటే అవి మడతలు పెట్టుకోలేక అన్ని. కాబట్టి ఇలా మేమింక చూసి ఇక వేసారిపోయి కొట్లాడుకునే ఓపిక లేక ఇలా వాషింగ్ మిషన్ అయితే తెచ్చేసుకున్నాము. ఐఎఫ్‌వి 9 కేజెస్